카발라의 앞길을 막아서 카발라의 앞길을 막아서 이제 다시 동력을 잃지 않겠어 내가 가진 모든 것을 걸고 내 앞길을 막는 저주의 악마들아 내가 너희들을 심판하겠다 난 원망하지 마라 내 몸이 얼어붙는 것 같아 카발라의 특혜약은 최고야 이봐, 저 녀석은 내 거라고 죽어간 동력을 위하여 이것은 불안정한 고민 언젠가 이 거대한 악이 재림하는 날 우리는 다시 한번 피의 사투를 벌여야 할 것이다 다클라드 한글자막 by 한효정 한글자막 by 한효정